शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सदाशिवसमारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यंतां वंदे गुरु परंपरां। ఈ రోజు మనము గీతలో 73rd క్లాస్ ఈరోజు 73rd క్లాస్ నేను రోజు చెప్తా కదా సదాశివ సమారంభాం శంకరాచార్య మధ్యమం అంటే ఏమి ఎవరికైనా తెలుసా ఎనీబడి నోస్ ద మీనింగ్ జస్ట్ లైక్ దట్ ఐ యామ్ ఆస్కింగ్ బిఫోర్ గోయింగ్ ఫర్ గీత సదాశివ అంద్రే శంకరాచార్యర బగ్గె ఒక శ్లోక అదు అల్ల అల్ల శంకరాచార్య బగ్గె అల్లనే అల్ల सदाशिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यंतां वंदे गुरु परंपरां अंटे एमी व्हाट इज द मीनिंग ऑफ इट एनीबडी नोस इट सर वालंदरू पेद पेद गुरुल का सर गुरु परंपरा गुरु परंपरा गुरिंची एम मीनिंग अंटे సదాశివ సమారంభం మొదటి గురువు ఈశ్వరుడు అని చెప్తారన్నమాట మనకు మొట్టమొదటి గురువు ఎవరు అంటే ఈశ్వరుడు అంట సదాశివుడు సదాశివ ఈజ్ ద ఫస్ట్ గురు ఫర్ ఆల్ ద పీపుల్ బికాస్ హీ హాజ్ టోల్డ్ ఆల్ వేదాస్ టు బ్రహ్మ బ్రహ్మ టోల్డ్ ఆల్ ద వేదాస్ టు ఇంద్ర ఇంద్ర టోల్డ్ ఆల్ వేదాస్ టు అదర్ పర్సన్స్ అని వేదాస్ అంటే ఆల్ వేదాలు రిలేటెడ్ లిటరేచర్ అంత వేదాలు ఆఫ్ కోర్స్ మనము చెప్పుకున్నాం కదా మహర్షులు గ్రహించారు అని చెప్పుకుంటాం కదా ఏముంది అన్న గ్రహించిన తర్వాత The first person who told all those is was Sadashiva. Sadashiva. So Sadashiva Samarambham, Shankaracharya Madhyamam. From Sadashiva onwards up to Shankaracharya, whoever gurus are there, all those gurus one side. From Shankaracharya Madhyamam, malli akkada nunchi Shankara from Shankaracharya onwards from my guru, whom we are learning. Guru means manaku chaala mandi guru lu untaru kada varu. Who is the guru? Suppose if you go to the class, you will be having one physics guru, chemistry guru, mathematics guru, Telugu guru, English guru, Hindi guru. Like that, you will be having all the gurus. They are not gurus. They are not considered to be gurus according to Adhyatma Vidya. But ever guru. Guru ever ante the person who teaches you. I mean, Vedanta ante Brahma Sutralu, Upanishadulu, Bhagavad Gita. ఇవి ఎవరు చెప్పిస్తారో హీ ఈస్ ద గురు అంట హూఎవర్ ఈస్ టీచింగ్ ఆల్ దీస్ థింగ్స్ ప్రస్థాన త్రయం అంటాం కదా ఐ హావ్ టోల్డ్ యూ అబౌట్ ప్రస్థాన త్రయం సమ్ టైమ్ బ్యాక్ వాట్ ఈస్ ప్రస్థాన త్రయం ఎనీబడీ నోస్ త్రీ మెయిన్ బుక్స్ ఇన్ హిందూయిజం వాట్ ఆర్ ద త్రీ మెయిన్ బుక్స్ భగవద్గీత బ్రహ్మసూత్ర ఈ మూడు కలిస్తే ప్రస్థాన త్రయము అంటారు అన్నమాట 55 and 9 I think so sir whatever may be the number the upanishad saram then bhagavadgita then bhagavadgita upanishads then brahmasutras the person who teaches all these three things is the guru Not all other persons are guru. So what we are telling is, Sadashiva Samarambham, from Sadashiva onwards, Shankaracharya Madhyamam. Shankaracharya is the middle person. And from that day, Shankaracharya Madhyamam, Asmat Acharya Paramantav, Acharya Pariyantam, Asmat means mine. Nayakka Acharyani Varaku, Nayakka Guru Varaku, Unna 20 Guru Landaninu, I am praying all those persons before starting my function or before starting my event whatever good thing you are doing before starting that you have to do this one sadashiva samarambham shankaracharya madhyamam asmad acharya paryantam vande guru paramparam guru paramparala annitiki nemanu mokkuntunnamu ani cheptunnam anamata idi sampradayam evarikante idi evariki sampradayam ante shaiva samskara sampradayam shiva bhaktulu untaru kada the devotees of shiva they will be following this shloka There are some persons who will be following the Sri Mahavishnu. వాళ్ళు ఏం చెప్తారు శ్రీ మహావిష్ణువు ఉండేవాళ్ళు ఎవరికైనా తెలుసిన ఎనీబడి నోస్ శ్రీ విభా సార్ విష్ణు సహస్రనామా నేను కథలో చెప్పినప్పుడు ప్రతి కథకు మహాభారతం కథలో చెప్తున్నా గాయన వాచ నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం
దేవిం సరస్వతిం వ్యాసం విష్ణుపాయ వ్యాస రూపాయ విష్ణవే నమో వై బ్రహ్మ నిదయే వాసిష్ఠాయ నమో. విష్ణు సహస్రనామంలోకి వెళ్ళిపోతే, విష్ణు సహస్రనామంలోకి వెళ్ళిపోతే అది కాదు, ఇది ఒకటే చెప్పుకుంటారు వాళ్ళు. అంటే విష్ణు సహస్రం చాలా పెద్దది కదా, అదంతా చెప్పడానికి కాదు కదా. సపోజ్ ఐఎమ్ స్టార్టింగ్ గీతా క్లాస్ అండ్ ఇఫ్ ఐ స్టార్ట్ టెల్లింగ్ విష్ణు సహస్రనామ ఏమైపోతుంది, విష్ణు సహస్రనామ విల్ టేక్ 20 minutes కదా. సో వీ డోంట్ టేక్ విష్ణు సహస్రనామ. వాట్ వీ డూ ఈజ్ విల్ బి టేకింగ్ ఓన్లీ వన్ శ్లోక, నారాయణం నమస్కృత్య. నారాయణం అంటే శ్రీ మహావిష్ణువు. నరంచ ఏవ నరోత్తమం, నరులలో శ్రేష్ఠుడు ఎవరు, నరుల్లో శ్రేష్ఠుడు ఉత్తమం, ఉత్తమమైన నరుడు ఎవరు అంటే నరుడు అర్జునుడు. నారాయణం నమస్కృత్య, నారాయణం అయిపోయింది, నరనారాయణుడు ఉంటాం కదా మళ్ళీ నారాయణ నరుడు. నారాయణం నమస్కృత్య నరంచైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం. వీళ్ళందరూ దేవి సరస్వతి వ్యాసం తతో జయముదీరయేత్ అని చెప్పి వాళ్ళు అట్లా స్టార్ట్ చేస్తారు అనమాట. ఒక సంప్రదాయం ఒకటి. చాలా మంది మనం ఎప్పుడన్నా పెద్దవాళ్ళు మీటింగ్లకు వెళ్తే, చాలా పెద్దవాళ్ళు వాళ్ళ మీటింగ్లకు వెళ్తే వాళ్ళు ఏం చేస్తారంటే నార్మల్గా ఏదో ఒకటి స్టార్ట్ చేస్తారు. స్టార్ట్ చేస్తే కొంతమంది ఒకటే చెప్తారు, ఒకటి చెప్తే హీజ్ శైవైట్ అని, ఆల్మోస్ట్ శైవైట్ కానీ లేకుంటే అద్వైత సిద్ధాంతం అని నార్మల్గా, లేకుంటే విష్ణు భక్తులు అన్నట్టుగా మనం జనరల్గా అంచనా వేసుకోవాలన్నమాట. నేను రోజు చెప్తుంటాను కాబట్టి జస్ట్ ఫస్ట్ అడిగినాను. ఈరోజు మనం ఇప్పుడు భగవద్గీత స్టార్ట్ చేస్తామైతే సరేనా? ఓకే, ఏం చేస్తే ఈరోజు మనది 73rd class 12th chapter 16th నుంచి 20th వరకు దోస్ హూ హ్యావ్ బై హార్టెడ్ ఓన్లీ దే రైజ్ దయర్ హ్యాండ్స్ ఐ విల్ బి కాలింగ్ వన్ పర్సన్, ఎనీ వన్ పర్సన్ హూ ఆర్ రెడీ టు టెల్. 2-3 persons హ్యావ్ రైజ్ దయర్ హ్యాండ్స్. ఫస్ట్ చిన్మయ్య చెప్పమ్మా. సర్వారంభ పరిత్యాగి యో మధ్య సమీ ప్రియ యో నృష్యతి ద్వేష్టి నోషతి నాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమీ ప్రియ సమశత్రౌ చ మిత్రే చ తథా మానావమానయో శీతోష్ణ సుఖ దుఃఖేషు సమః సంగ వివర్జితః తుల్య నిందాస్తుతిర్మౌని సంతుష్టో యేన కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్యే ప్రియో నరః. ఏతు ధర్మ్యామృతమిదం యథోక్తం పర్యుపాసతే శ్రద్ధదానమత్ పరమః శ్రీమద్భగవద్గీతాసు బ్రహ్మ విద్యాయాం యోగ శాస్త్రే శ్రీకృష్ణార్జున సంవాదే భక్తి యోగో నామ ద్వాదశోధ్యాయః. వెరీ గుడ్. పిలుస్తాను అమ్మా, అందరినీ పిలుస్తాను, అందరినీ పిలుస్తాను. ఎవరు నన్ను చెప్పే పని లేదు, నేను చెయ్యి ఎత్తితే సరే పిలుస్తా. ఆయన చెయ్యి ఎత్తింటే నేను పిలుస్తాను. ఎవరెవరు ఎవరెవరు పిలుస్తానంటే ఆ బృంద చెప్తా అమ్మా. అనపేక్షదక్షీనో గత్యత సర్వారంభ పరిత్యాగీ యో మద్భక్త సమే ప్రియః యో నృష్యతి నద్వేష్టి నశోచతి నకాంక్షతి శుభాశుభ పరిత్యాగీ భక్తిమాన్య సమే ప్రియః సమశత్రౌ చ మిత్రే చ శీతోష్ణ సుఖ దుఃఖేషు
समक्संग विवर्जित तुल्य निंदास्तिर्मौनी संतुष्टो येन केनचित् अनिकेतस्तिरमतिः भक्तिमान् मे प्रियो नरः ओम ये तु धर्म्यामृतमिदं यतोक्तं पर्युपासते सर्व श्रद्धदाना मत्परां भक्तास्ते दीव मे प्रियाः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियो नाम द्वादशोऽध्यायः भक्तियोगो नाम द्वादशोऽध्यायः ಇಕಡೆ ಒಕ್ಕಟೇ ಒಕ್ಕಟ ಅನಪೇಕ್ಷಶುಚಿರ್ದಕ್ಷ ಅಂತ ಹೇಳಿದೀಯ ನೀವು ಹಂಗೆ ಹೇಳ್ಬಾರ್ದಮ್ಮ ಅನಪೇಕ್ಷಶುಚಿರ್ದಕ್ಷ ವಿಸರ್ಗ ಇದೆ ಅಲ್ಲಿ ಅದೊಂದಿದೆ ಶ್ರದ್ಧಾನ ಮತ್ಪರಮ ಅಂತ ಹೇಳಿದೀಯ ಅದನ್ನು ಇಲ್ಲ ಶ್ರದ್ಧಾನ ಮತ್ಪರಮಾಹ ಎರಡೇ ನಮ್ಮ ಎರಡು ಚಿಕ್ಕ ಮೈನರು ಆ ಮೈನರ್ ಜ್ಞಾಪ ವಿಸರ್ಗ ಮರಿಬಾರ್ದು ಅದಕ್ಕೋಸ್ಕರ ಎಲ್ಲಿ ವಿಸರ್ಗ ಇದೆಯೋ ಅಲ್ಲಿ ಮರಿಬಾರ್ದು ಅಷ್ಟೇ నెక్స్ట్ వచ్చేసి మహిమ మన్విత మన్విత చెప్పమ్మ మన్విత అనపేక్షస్సు చిర్దక్షః ఉదాసీనో గతవ్యతః సర్వారంభ పరిత్యాగీ యో మర్భక్తః సమే ప్రియః యో ಯೋ ನ ಹೃಷ್ಯತಿ ನ ದ್ವೇಷ್ಟಿ ನ ಶೋಚತಿ ನ ಕಾಂಕ್ಷತಿ ಶುಭ ಶುಭ ಪರಿತ್ಯಾಗಿ ಭಕ್ತಾಸ್ತೆ ಭಕ್ತಿಮಾನ್ ಯಸ್ಸ ಚ ಮೇ ಪ್ರಿಯ ಸಮಶತ್ರೌ ಚ ಮಿತ್ರೇ ಚ ತತಾಮಾನಾವಮಾನಯೋಃ ಶೀತೋಷ್ಣ ಸುಖ ದುಃಖೇಷು ಸಮಸಂಗ ವಿವರ್ಜಿತಃ ತುಲ್ಯ ನಿಂದಾಸ್ತು ಧರ್ಮಾನಿ ಸಂತುಷ್ಟೋ ಕೇನ ಏನ ಕೇನಚಿತ್ ಅನಿಕೇತಸ್ಥಿರಮತಿಹಿ ಭಕ್ತಿಮಾನ್ ಮೇ ಪ್ರಿಯೋ ನರಃ ಏತು ಧರ್ಮ್ಯಾಮೃತಮಿದಂ ಯತೋತ್ತಂ ಪರ್ಯುಪಾಸತೆ ಶ್ರದ್ಧಾನ ಮತ್ಪರಮ ಭಕ್ತಾಸ್ತೆ ತೀವ ಮೇ ಪ್ರಿಯಃ ಓಂ ತತ್ಸದಿತಿ ಶ್ರೀಮದ್ ಭಗವದ್ಗೀತಾಸು ಉಪನಿಷತ್ಸು ಬ್ರಹ್ಮವಿದ್ಯಾಯಾಂ ಯೋಗಶಾಸ್ತ್ರೇ ಶ್ರೀ ಕೃಷ್ಣಾರ್ಜುನ ಸಂವಾದೆ ಭಕ್ತಿಯೋವೋ ನಾಮ ద్వాదశోధ్యాయః ఓకే నమ్మ శ్రద్ధాన మత్పరమాహ విసర్గ ఒకటి మర్చిపోతుంది ఓకే చెప్పిన తర్వాత ఏ ఎందుకంటే అక్కడక్కడ మనము మిస్టేక్ చేసే అవకాశం ఎక్కడ ఉందంటే భక్తిమాన్ ఎస్ సచమే ప్రియ అని చెప్పే ఛాన్స్ ఉంది ఎందుకంటే అలాంటి సెంటెన్సే ఇంకో తట్టుంది కాబట్టి అది జ్ఞాపకం పెట్టుకోవాలి ఈ శ్లోకం వచ్చినప్పుడు అది చాలేదు అది జ్ఞాపకం పెట్టుకోవాలంతే పెట్టుకుంటే సరిపోతుంది భక్తిమాన్ ఎస్ సచమే ప్రియమా ప్రియ అని చెప్పే అవకాశం ఉంది అందుకోసం చా ఇక్కడ లేదు అని గుర్తుపెట్టుకోవాలంటే సరేనమ్మా ఓకే ఆ దీక్షిత చెప్పమ్మా చెప్తానా చెప్పమ్మా
సార్ నేను లాస్ట్ టూ శ్లోకాస్ చెప్తాను సార్ 19 and 20 చెప్పమ్మా చెప్పు తుల్య నిందాస్తుతి మౌని సంతుష్టో సంతుష్టే సంతుష్టో ఏన కేనచిత్ సంతుష్టో ఏన కేనచిత్ అనికేత అనికేత స్థిరమతిహి భక్తిమాన్ భక్తిమాన్ యో ప్రియ భక్తిమాన్ మే ప్రియో భక్తిమాన్ మే ప్రియో నరః भक्तिमान में प्रियो नरः ये तु धर्मामृतमिदं यथोक्तं पर्युपासते यथोक्तं पर्युपासते श्रद्धा दाना मत्पराः मत्परमाः मत्परमाः भक्तास्ते तीव मे प्रियाः भक्तास्ते तीव मे प्रियाः ओम तत्सदिति श्रीमद् भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम भक्तियोगो नामः नाम द्वादशोऽध्यायः भक्ति योगो नाम द्वादशोध्याय वेरी गुड सरनम आदि अनपेक्षश्चेद्दक्षः उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः समे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः समे प्रियः समश्शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनि सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः एतु धर्म्यामृतमिदं एतु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धदाना मत्परमाः भक्तास्तेतीव मे प्रियाः ओं तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः वेरी गुड् चेप्पम् हंसिक హంసిక అయిన తర్వాత శ్రీవిభ చెప్తుందా తెలీదు శ్రీవిభ అటెండ్ కాలా కానీ శ్రీవిభ ఇంకా నేర్చుకోవాల నెక్స్ట్ అధ్యాయం నుంచి నేర్చుకుంటాం సరే సరే హంసిక చెప్పమ్మా yes sir अनपेक्षश्चेद्दक्षः उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः ये तु सर्वाणि यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्ये प्रियो नरः भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनि सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते शुभाशुभपरिश्रद्धधानामत्परमाः भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीभक्तियोगो नाम द्वादशोऽध्यायः अनपेक्षश्चेद्दक्षः उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः అక్కడ ఉదాసీనో గత అంటున్నారు ఒత్తు థా లేదు అక్కడ గతవ్యథ
ఉదాసీనో గతవ్యథః గథ అంటే అర్థం మారిపోతుంది గతవ్యథః సరేనా అదర్వైస్ వెరీ గుడ్ బాగా చెప్పినా చాలా బాగా చెప్పినా నెక్స్ట్ ఎవరు చెప్తారప్పా కార్తీక కార్తీక చెప్పి ఇంకోసారి చెప్పు శీతోష్ణ సుఖ దుఃఖేషు ఇంటర్నెట్ ప్రాబ్లమా నాది ఇంటర్నెట్ ప్రాబ్లం ఉందా లేక ఎవరి కార్తీక ప్రాబ్లమా నాకు విద్యా నెట్ వినిపించింది ఒత్తు తాలేదు సరే నువ్వు చెప్పింటే ఓకే నో ప్రాబ్లం వెరీ గుడ్ నెక్స్ట్ ఎవరబ్బా త్రిపుర చెప్తావా త్రిపుర అయితే వీడియో ఆన్ చేసుకోవాలి చెప్పమ్మా ఎందుకంటే కళ్ళు మూసుకొని చెప్పినట్టుగా తెలియాలి అంతే చెప్పు భక్తాస్తే తీర్వమే ప్రియః
ప్రియా దీర్ఘం శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మవిద్యాయాం యోగశాస్త్రే కృష్ణార్జున సంవాదే భక్తియోగో నామ ద్వాదశోధ్యాయ సాయః విసర్గం ఉంది సాయః ఇక్కడ భగవద్గీత ద్వాదశోధ్యాయః ఇక్కడ నువ్వు ఏం చెప్తుంటే శ్రీ కృష్ణార్జున సంవాదే అంటే కదా మనము మామూలుగా కృష్ణ కృష్ణ అంటాం కదా అయితే భగవద్గీత చదివేటప్పుడు కృష్ణ అనకూడదు కృష్ణ అనే అలా అయినా శ్రీ కృష్ణార్జున సంవాదే అనే చెప్పాలండి ఏమ్మా అది కూడా గుర్తుపెట్టుకోవాలి చెప్పేటప్పుడు అదేమే ఓం తత్సతి శ్రీమద్ భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగ శాస్త్రే శ్రీ కృష్ణార్జున సంవాదే అంతే కృష్ణ అంటే తప్పు అనేస్తారు అనమాట ఎక్కడన్నా స్టాండర్డ్ ప్లేసెస్ వెళ్ళినప్పుడు కొట్టేస్తారు అనమాట మార్క్ తీసేస్తారు అందుకోసం సరేనా వెరీ గుడ్ నెక్స్ట్ ఎవరు చెప్తారప్పా సార్ నా పేరు అనన్య సార్ నేను చెప్పమ్మా అనన్య చెప్పమ్మా సార్ ఇక్కడ అనన్య ఇక్కడ కనపడలేదు ఇంకా ఉన్నావు చెప్పు చెప్పు శత్రు చ మిత్రే చ సంతుష్టో యేన కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్యే ప్రియో నరః యే తు ధర్మామృతమిదం యథోక్తం పర్యుపాసతే శ్రద్ధద్ధానామపరమాః భక్తాస్తేతీవ మే ప్రియాః ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మవిద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే ధర్మామృతం కాదది ఏతు ధర్మ్యామృతమిదం మా నుండి యావత్తు కూడా ఉందమ్మి రాకు మావత్తు ఉంది యావత్తు కూడా ఉంది ఏతు ధర్మ్యామృతమిదం వెరీ గుడ్ అంత అట్లా ఇంకోటి అనపేక్ష సుచిత్ దక్ష ఇంకొకసారి చెప్పు ఒక నిమిషం ఒక నిమిషం అనపేక్ష సుచిత్ దక్ష విసర్గం ఉంది చెప్పడంలా అనపేక్ష సుచిత్ దక్ష ఉదాసీనో గతవ్యథః అది మర్చిపోకూడదు విసర్గం మర్చిపోతే తప్పిపోతుందమ్మా సరేనా అనిరుద్ధ చెప్పప్ప చెప్పేసి ఆపు నేను చెప్తా అనపేక్షిర్దక్షీనో గత సర్వారంభ పరిత్యాగి భక్తిమాన్మే యోమద్భక్త సమే ప్రియః యో న హృష్యతి న ద్వేష్టి శోక్ష్యతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్యః సమే ప్రియః తతశ్యత్రౌ చ మిత్రే చ తామానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు
समसंग विवर्जितः तुल्य निन्दास्तु तिर्मौनि तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः यो एतु धर्म्यामृतमिदं तुक्तं पर्युपासते श्रद्धदानामत्परमाः भक्तास्तेतीव मे प्रियाः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीद्वादशो नाम भक्तियोगो नाम द्वादशोऽध्यायः वेरी गुड वाचिप्नो नो च पापा अभिनो अनपेक्षशुचिर्दक्षः उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः तमः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समस्तङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः येतु धर्म्यामृतमिदम् यथोक्तं पर्युपासते श्रद्धधानामत्परमाः भक्तास्तेतीव मे प्रियाः ॐ तस्य इति श्रीमद्भगवद्गीतासु उपनिषद्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशो ఉదాసీనో గతవ్యతః సర్వారంభ పరిత్యాగి భక్తిమాన్ మే యో మద్భక్తః స మే ప్రియః యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభా శుభ పరిత్యాగి భక్తిమాన్ మే ప్రియో నరః భక్తిమాన్ యస్స మే ప్రియః భక్తిమాన్ యస్స మే ప్రియః సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో శీతోష్ణ సుఖ దుఃఖేషు సమసంగ వివర్జితః తుల్య నిందాస్తు తిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్ మే ప్రియో నరః ఏతు ధర్మ్యామృతమిదం యథోక్తం పర్యుపాసతే శ్రద్ధదానామత్ పరమాః భక్తాస్తేతీవ మే ప్రియాః ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మవిద్యాయా యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే అర్జున విషాదయో భక్తియోగో నామ ద్వాదశోధ్యాయః అది గుర్తుపెట్టుకుంటారా ఏ అధ్యాయం చెప్తున్నామని సరేనా బాచిప్రా వెరీ గుడ్ బాచిప్రా ఇంకెవరు చెప్తారా సార్ విరాట్ చెప్తారు సార్ విరాట్ చెప్పా విరాట్ అనపేక్ష ఉదాసీనో గతవ్యతః సర్వారంభ పరిత్యాగి భక్తిమాన్ యో మద్భక్తః స మే ప్రియః యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్యస్సమే ప్రియః సమశత్రౌ చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమసంగ వివర్జితః తుల్య నిందాస్తు తిర్మౌని సంతుష్టో ఏన కేనచిద్ అనికేతస్తిన్ మదిహి భక్తిమాన్ మే ప్రియో నరః
धर्म्यामृतमिदं यतोक्तं पर्युपासते श्रद्धदानमत्परमः भक्तास्तेति वा मे प्रियः प्रियः ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः वेरी गुड ఇంకో చెప్తారా వెరీ గుడ్ ఇంకో చెప్తారా ఎవరైనా చెప్తారా సార్ ప్రణవి ప్రణవి ఎక్కడున్నావు అమ్మా కనపడలేదు నాకు ఎక్కడున్నావు ప్రణవి చెప్పమ్మా ప్రణవి ఇప్పుడు కనిపిస్తే చెప్పు చెప్పు సార్ మీ వాయిస్ వినిపిస్తాను లేదు వాయిస్ వినిపించడం లేదా ఇప్పుడు శుభాశుభ పరిత్యాగి శుభాశుభ పరిత్యాగి అంతే వచ్చినా సరే అందరికి చిన్న ఫ్యాషన్ ఏమంటే మనము లాస్ట్ లైన్ తప్పు చెప్పే పాసిబిలిటీ చాలా ఉంది రాంగ్ థింగ్ భక్తి మాన్య సమే ప్రియ అనొచ్చు లేకుంటే యోమద్ భక్త సమే ప్రియ అన్ని ఒకటేలాగా ఉన్నాయి కాబట్టి చాలా గుర్తుపెట్టుకోండాలి దీన్ని మర్చిపోకూడదు నోబడీ షుడ్ ఫర్గెట్ ఇట్ మర్చిపోకుండా ఉండాలన్నమాట మర్చిపోతే తప్పు అయిపోతుంది శ్లోకమే తప్పు అవుతుంది కాబట్టి యు షుడ్ బి వెరీ వెరీ కేర్ఫుల్ యు షుడ్ రిమెంబర్ అయిందా ఇంకెవరైనా చెప్తారా ఎవరు చెప్పరా సరే ఇప్పుడు చిన్న అనౌన్స్మెంట్ అనౌన్స్మెంట్ ఏమంటే మనకు 6th July విల్ బి ద 75th క్లాస్ ఫర్ అస్ 75th క్లాస్ కు ఐ హావ్ ఇన్వైటెడ్ వన్ పర్సన్ పర్సన్ నేమ్ ఈస్ ప్రఫుల్ల డాక్టర్ ప్రఫుల్ల షీ ఈస్ నాట్ మెడికల్ డాక్టర్ షీ ఈస్ ఎ పిహెచ్డి డాక్టర్ పిహెచ్డి ఇన్ సంస్కృత్ She is working in Satya Sai Women's College in Anantapuram. Satya Sai Women's College, tells kada Satya Sai Women's College lo Anantapuram lo aame professor ga undame aame she will be coming to the class me aroju class ku vastund anamata aame she will be asking you questions aroju aame ela adugutundante ila adugu anamata aame em adugutundante example em adugutundante say etvat charamane desyam hamsika cheppu untundi అప్పుడు హంసిక ఏం చెప్పాలి ఏత్వత్ చరమని దేశం అవ్యక్తం పర్యుపాసతే సర్వత్ర సర్వత్ర గమచించ కూటస్థమ చలం ధ్రువం సన్నియమ్యేంద్రియ గ్రామం అలా చెప్పుకుంటూ పోవాలన్నమాట ఆమె వద్దనేంత వరకు నెక్స్ట్ శ్లోకం చెప్పుకుంటూ పోవాలన్నమాట ఎక్కడంటే అక్కడ అడుగుతుంది అనమాట ఆమె అంటే 12th చాప్టర్ మీద టోటల్ గ్రిప్ ఉండాలి మనకు ఆమె ఇంకొకరిని ఎవరిని ఎవరిని అడుగుతుంది అనుకో ఎవరిని అమృత అని చెప్పేసి అమృత చెప్పేసి ఏదో చెప్తాను క్లేశో హికతరస్తేషాం అంటే క్లేశోధిక తరస్తేశం నుంచి ఆమె ఊరుకోండి ఎంతవరకు చెప్తా ఉండాలన్నమాట మూడు కావచ్చు నాలుగు చెప్పచ్చు ఆమె ఇక్కడ స్టాప్ అంటుంది అప్పుడు ఇమ్మీడియట్ గా ఆమె ఇంకెవరిని అడుగుతుంది అనమాట ఎవరిని కార్తీక్ అంటుంది అనుకో కార్తీక్ మై ఏవమన తత్స్వ అంటే మై ఏవమన తత్స్వ నుంచి ఎన్ని శ్లోకాలు ఉంటే అన్ని శ్లోకాలు హీ హాస్ టు టెల్ తర్వాత బృందా అని అడుగుతుంది అనుకో బృంద చెప్పమ్మా అన్ని శ్లోకాలు చెప్పు అంటే అన్ని శ్లోకాలు చెప్పాలి బృందా షుడ్ టెల్ ఆల్ ద శ్లోకాస్ ఇఫ్ అట్ ఆల్ షీ ఈస్ గోయింగ్ టు ఆస్క్ సో ఎవ్రీబడి షుడ్ బి ప్రిపేర్డ్ ఇన్ దట్ వే సో ఇప్పుడు 73rd క్లాస్ కదా సో నెక్స్ట్ క్లాస్ ఐ విల్ బి కమింగ్ ఫర్ 74th క్లాస్ 74th క్లాస్ ఐ విల్ బి ఆస్కింగ్ యూ లైక్ దట్ ప్రిపరేషన్ 74th క్లాస్ అంటే ఈరోజు టుడే ఈస్ ఫ్రైడే కదా ఈరోజు టుడే ట్యూస్డే కదా ఫ్రైడే ఐ విల్ బి ఆస్కింగ్ యూ లైక్ దట్ ఎవ్రీబడి షుడ్ బి రెడీ ఇన్ దట్ వే 74th క్లాస్ వాట్ ఎవర్ ఐ విల్ ఆస్క్ ఐ విల్ బి షుడ్ బి ఇన్ ఎ పొజిషన్ టు టెల్ తర్వాత ఇఫ్ యు ఆర్ కంఫర్టబుల్ విత్ సెకండ్ చాప్టర్ ఆర్ ఫస్ట్ చాప్టర్ ఆల్సో యూ హావ్ టు గివ్ మీ ఇన్ బిఫోర్ హ్యాండ్ ఓన్లీ అది నేనేం అడుగుతానంటే మళ్ళీ మనకు ఎనీవే 6th వరకు టైం ఉంది కదా ఆ సండేనో సాటర్డేనో అలా అడుగుతారు మళ్ళీ ఇంకోసారి అడుగుతారు వాళ్ళు స్పెషల్గా వాళ్ళు దే షుడ్ బి ఇన్ ఎ పొజిషన్ టు టెల్ ఆన్ 6th July షీ విల్ బి కమింగ్ యూఆర్ కంఫర్టబుల్ ఓన్లీ ఇన్ 12th చాప్టర్ యూ కెన్ టెల్ ఐఎమ్ ఓన్లీ కంఫర్టబుల్ ఇన్ 12th చాప్టర్ బై 6th July by next class 74th class everybody should be ready 12th chapter alone
If you are very ready for second chapter and first chapter also, then you have to give your name in advance. So 6th July she will be coming and asking you those shlokas. Suppose second chapter CVY is comfortable. So she will be asking, Guru Nahatva hi Mahanubahun. Tell me Vibha. She has to tell, Vibha has to tell Guru Nahatva. Next shloka she has to tell. Until she asks her to stop. Atla jayale. Atla jayase, then it will be okay. శ్రీ విభ సెకండ్ చాప్టర్ చెప్తావా? ఫర్ ఎగ్జాంపుల్ ఎగ్జాంపుల్ కోసం చెప్పు, నువ్వు ఇక్కడ చెప్పు, నేను ఏమంటే ఏమంటే వెళ్తాను. అవినాశితు తద్విధి చెప్తావా? అదే చెప్పు, అశ్రుపూర్ణ కులక్షణం చెప్పు. ఉభయోరపి దృష్టోంతః తత్వదృష్టిభిః. నెక్స్ట్ అవినాశితు తద్విద్ధి యేన సర్వమిదం తతం వినాశ వినాశ నమ్యస్య న కశ్చిత్ కర్తుమర్హతి. అట్లా చెప్పాలి నెక్స్ట్ క్లాస్, సరేనా? డౌట్ ఇఫ్ యు ఆర్ ఇన్ లైక్ సెకండ్ చాప్టర్ ఆర్ ఫస్ట్ చాప్టర్ ఇఫ్ యు ఆర్ కంఫర్టబుల్ ఓన్లీ విత్ ఫ్రమ్ దిస్ శ్లోక టు దిస్ శ్లోక యు కెన్ టెల్ నో ప్రాబ్లం. దెన్ ఇఫ్ దట్ టీచర్ ఆర్ దట్ ఐ విల్ ఆస్క్ హర్ టు ఆస్క్ లైక్ దట్ ఓన్లీ. సపోజ్ యు ఆర్ కంఫర్టబుల్ సే 15 to 30, యు కెన్ టెల్ 15 to 30 ఐ యామ్ కంఫర్టబుల్. షీ విల్ బి ఆస్కింగ్ 15 to 30 12th chapter ఎవరిబడి. Because everybody has attended for 12th chapter, 12th chapter everybody has to tell. Other yes, chapters, sir. At least whoever has attended, suppose Aditya, in between he has come. He can tell, I am comfortable only from this shloka to this shloka. She will be asking in those shlokas only. Sir, as I missed some classes, I think I am okay with, one second, sir. I don't know the shloka's name, sir. You can see the book Amrita afterwards, after this class is over, you can see the book, whichever shlokas you are comfortable from this shloka to this shloka. You can tell. I'm okay with whatever this is. Now you need not tell. You can tell me afterwards. I'm okay with 9th one. One shloka don't tell. At least 5 shlokas or 10 shlokas. At least 5 or 10 shlokas, at least if you are comfortable, you can tell. Otherwise, only 12th chapter you can tell. No problem. So, okay, you will be asking only 12th chapter. Suppose Karthik is there. I will be asking Karthik one question. Yeah, enam veti hantaram. You can tell. Try it. Let us see. ఏనం వేత్తి హంతారం యశ్చైనం మన్యతే హతం భౌతో న విజానీతః నాయం హంతి న హన్యతే న జాయతే మ్రియతే వా కదాచిత్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణః న హన్యతే హన్యమానే శరీరే పేదా వినాశినం నిత్యం యేనమజం అవ్యయం కథం స పురుషః పార్థకం ఘాతయతి హంసికం హంతికం. Then let us see some other person. Ananya, ఎప్పటి నుంచి వచ్చా నువ్వు? ఏ శ్లోకం నుంచి వచ్చా నువ్వు? సార్, నేను సెకండ్ చాప్టర్ సార్ సెకండ్ చాప్టర్ వచ్చింది. 38 నుంచి వచ్చినవా? సెకండ్ చాప్టర్ 38 నుంచి వచ్చినావమ్మా? సార్, 58 నుంచి వచ్చావు అయితే సెకండ్ చాప్టర్ నీకు వద్దు, అయితే ఓన్లీ 12th చాప్టర్ కాన్సన్ట్రేట్, సరేనా? ఎవరు? దుర్గల నాను. ఓన్లీ ఫర్ 12th చాప్టర్, అదర్ చాప్టర్స్ యు ఆర్ నాట్ దేర్ నో, ఓన్లీ 12th చాప్టర్ ఫర్ యూ. అదర్ సెకండ్ చాప్టర్ యు ఆర్ నాట్ దేర్ నో, ఓన్లీ 12th చాప్టర్.
అట్లా అట్లా అడగలుగుతాం అడుగుతాం అనమాట. త్రిపుర 12th చాప్టర్ ఓన్లీ, ఎందుకంటే త్రిపుర అదర్ చాప్టర్ షీఈస్ నాట్ దేర్. సే వాసు ఎక్కడున్నావు? వాసు లేడా? వాసు సెకండ్ చాప్టర్ అభినవ్ చెప్తావా? అభినవ్ చెప్పా. ఏతాన్ నహంతు మిచ్ఛామి మధుసూదన अपि त्रैलोक्य राजस्य हेतो किं नु मही कृते निहत्य धातराष्ट्राणां कापीति स्वजनार्दन का के नियतं का प्रीति स्वजनार्दन का प्रिये पापमेवाशयेदस्मान् हत्वेतान्यन्ततायिनः तस्मा कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन प्रतियोच्छामि पूजार्हा वरिसूदन कतरन्नो गरीयः అందరూ వచ్చిన వాళ్ళందరూ చెప్పండి చూద్దాం. చెప్పండి ప్రముఖేత స్వభావ పృచ్చామి త్వాం ధర్మ సమ్మూఢచేతాశ్చితం బ్రూహి తన్మే వెరీ గుడ్, బాగా చెప్తున్నారు, చాలా బాగా చెప్తున్నారు. ఇలా అడుగుతుంది అనమాట ఆమె, మధ్యలో ఏదో ఒక శ్లోకం అడుగుతుంది, ఆ శ్లోకం నుంచి యూ హావ్ టు కంటిన్యూ ఆల్ అదర్ శ్లోకాస్, సరేనా? దిస్ ఈస్ ద స్పిరిట్, కాంపిటేటివ్ స్పిరిట్. సో 12th చాప్టర్ ఎవరిబడి షుడ్ బి రెడీ మై నెక్స్ట్ క్లాస్, అండ్ ఆల్ అదర్ పర్సన్స్ యూ హావ్ టు గివ్ మీ యువర్ నేమ్ ఇన్ అడ్వాన్స్ టు మీ in not in the same group, please can send me separately, you can send me so that I will be writing down. Say Aditya will be sending some shlokas. I will, Aditya is comfortable from this shloka to this shloka in second chapter, 12th chapter full. Ananya, she is comfortable from 58 to say 62 or 7, whatever it may be, and then 12th chapter like that I will be giving. She will be asking accordingly. In my, she will be telling. Should we send to you privately from which shloka we are comfortable with? You are comfortable. You can say, you can send me separate message. You can send me so that I will be writing down all those things and I will be giving the list to her. And she will take the book and she will be asking like that. She may be knowing all the shlokas by heart. Is it on next week, Monday? 6th July. 6th July. Tuesday? Tuesday. No. 75th class. 75th class, 6th July. అయిందా? డే అంట సార్, డే 6th జులై ఇస్ ఫ్రైడే అనుకుందామా. 6th జులై ఫ్రైడే, మోస్ట్లీ ఫ్రైడే. అదర్ క్యాలెండర్ లేదు ఇక్కడ, 6th జులై ఫ్రైడే మోస్ట్లీ. హా సార్, ఫ్రైడే ట్యూస్డే. 6th జులై ట్యూస్డే షీ విల్ బి ఆస్కింగ్ ఆల్ దీస్ క్వశ్చన్స్. 10th జులై దేర్ ఇస్ వన్ మోర్ పర్సన్ హూ విల్ బి కమింగ్. 10th జులై ది సెకండ్ అనౌన్స్మెంట్. 10th జులై దేర్ ఇస్ వన్ సీఈఓ ఆఫ్ ఏ కంపెనీ, హీ ఇస్ కమింగ్. I will be preparing one quiz. And quiz questions he will be asking to you. I am quiz ante, quiz will be consisting of first 6 Mahabharata stories. Why I am asking is that 6th Mahabharata, all Mahabharata stories you should be knowing at the maybe at the end of 3 years. ఇక్కడ నుంచి 3 ఇయర్స్ లో టోటల్ మహాభారత అన్ని కథలు చెప్పేటట్టు ఉండాలి మీరు. సడన్ గా ఎవరైనా సహస్రపాదుడు ఎవరు అంటే సహస్రపాదుడు ఎవరో మీరు చెప్పాలి. శవనుడు ఎవరు అంటే శవనుడు ఎవరో మీరు చెప్పాలి కథ. సో టు దట్ ఎక్స్టెంట్ యూ హావ్ టు బికమ్ ఎక్స్పర్ట్స్. దట్ ఈస్ మై ఎయిమ్, ఇఫ్ ఇట్ ఈస్ పాసిబుల్. సో 2 ఇయర్స్కో 3 ఇయర్స్కో టోటల్ మహాభారత విల్ బి ఓవర్, ఆల్ స్టోరీస్ విల్ బి ఓవర్. సో వాట్ ఐఎమ్ గోయింగ్ టు డూ ఈస్ దట్ ఎవరీ 6 స్టోరీస్ ఐ విల్ బి ప్రిపేరింగ్ ఏ
quiz. The quiz he will be asking, and he will be announcing some what is called. He has already told. I will be announcing some what is called rewards. Also, I am announcing. Maybe some certificates. Maybe he is announcing. I don't know what he is announcing. He will be announcing. So you will be getting all the certificates. Also, you will be getting from that day, from that day, that day onwards. So 6th first 75th in tarvata he will be coming on 10th July. He will be coming on Saturday, not on Friday. 10th July he will come. 10th July he will be asking you. So Saturday enti gantalaku sir? Evening 7 to 9, 8 only. 7 to 8 he will be asking. I will be sending you in advance. All schedule I will be sending. On that day he will be asking you some questions. Or otherwise some other person will ask the questions. He will be announcing the certificates and all these things. అక్కడి నుంచి ద సర్టిఫికెట్స్ విల్ స్టార్ట్. ఎవరీ 6th క్లాస్ అయిపోయిన తర్వాత 1 పర్సన్ విల్ కమ్ అండ్ ఆస్క్ యూ ద క్వశ్చన్స్. నేను చెప్పినాను కదా స్టోరీస్ మీ దగ్గర అన్ని ఉన్నాయి కదా, ఎపిసోడ్ 1, ఎపిసోడ్ 2, 3, 4, 5, 6 స్టోరీస్ లో ప్రిపేరింగ్ ద క్విజ్. సపోజ్ చవనుడు, చవనుడి కొడుకు పేరేమి? ఎవరు ఎవరు చెప్తారా? ఎవరన్నా? ఎనీబడి ఈజ్ రెడీ టు టెల్ నౌ హూ ఈస్ ద సన్ ఆఫ్ చవన? చవన మహర్షి ప్రమతి. ప్రమతి కొడుకు పేరేమి? ఎనీబడి నోస్? కథ చెప్పాను కదా నేను. ఇట్ వెరీ డిఫికల్ట్ టు రిమెంబర్ ఆల్ ద నేమ్స్ ఆఫ్ మహాభారత. వై ఐఎమ్ ఇన్సిస్టింగ్ ఈస్ దట్ ఇఫ్ యు నో ఆల్ దీస్ నేమ్స్ మేబీ అట్ ద ఎండ్ మేబీ కొన్ని రోజులకి ఏమైపోతుందంటే యూ విల్ బి నోయింగ్ ద స్టోరీ, విల్ నాట్ బి నోయింగ్ ద నేమ్. ఫర్ సింధుజా ఆల్సో సేమ్ థింగ్ హ్యాపెండ్ అండ్ వన్ ఒకేషన్ షీ ఆస్క్డ్ మీ 2 ఇయర్స్ బ్యాక్. నాకు బాగా గుర్తుంది. అప్పా వాడు ఎవడప్పా పాము కరిచిన వాడు అని. అట్లా ఎవరో పాము కరిచిన వాడు ఎవడంటే పాము కరిచిన వాడి పేరు ఇంపార్టెంట్ కదా. సార్ కౌరవులకి 101 బిడ్లు కదా సార్, పేరు తెలుసా సార్ మీకు? తెలుసు సార్, అది కొంచెం కష్టం సార్. వాట్సాప్ లో పెడితే చూసుకుంటావా? సార్ పంపిస్తాను, పంపిస్తాను. 101 పేర్లు పంపిస్తా. పంపించండి గ్రూప్ లోనే పంపిస్తాను, దానికి ఏముంది. 101 పేర్లు పంపిస్తాను, గ్రూప్ లో పెట్టేస్తాను, రాత్రికే పెడతాను ఈ రోజు. అది చూసుకోండి అయితే సరేనా? ఓకే. తర్వాత ఇంకా నేను ఎందుకంటే చెప్తున్నానంటే మహాభారతం స్టోరీస్ మర్చిపోతాం, చాలా మర్చిపోతాము. మహాభారత స్టోరీస్ విల్ బి లిజనింగ్ ఇట్ ఫర్ లిజనింగ్ పర్పస్ ఇట్ ఈస్ గుడ్. ఆఫ్టర్ వర్డ్స్ యూ ఫర్గెట్ ద నేమ్ ఆఫ్ ద పర్సన్స్. నేమ్స్ ఆఫ్ ద పర్సన్స్ ఆర్ వెరీ వెరీ ఇంపార్టెంట్. సో అట్లా ఏం అడిగితే చెప్పేటట్టు ఉండాలన్నమాట. శవనుడు ఎవరు, ప్రమతి అంటే ఎవరు, రురుడు అంటే ఎవరు, రురుని పెండలాం పేరేమి, రురుని పెళ్ళాం పేరేమి, రురుడు వైఫ్ ఎవరు? మొన్ననే చెప్పినాను కథ, ప్రమద్వతి కదా. సో యు షుడ్ నాట్ ఫర్గెట్ ఎనీ నేమ్. ఈజ్ ఇట్ ఓకే ఫర్ యూ ఆర్ నాట్ ఓకే ఫర్ యూ? ఇఫ్ ఇట్ ఇస్ నాట్ ఓకే ఫర్ యూ డోంట్ ఆస్క్. ఓకే కదా? ఎందుకంటే యు విల్ బి నోయింగ్ ద ఎంటైర్ మహాభారత, యు విల్ నాట్ ఫర్గెట్. You will not forget. Suppose on any occasion somebody is conducting a quiz on Mahabharata and anko em an adigina you should be in a position to tell. Andukosam cheptunna antena. Suppose sir, first to six stories only. 7 to 6 stories. Malli 6 stories ayin tarvata some other person will come and ask you the questions. ఓకే సార్. అప్పుడు మళ్ళీ ఇంకొక సెకండ్ రౌండ్ ఆఫ్ క్విజ్. సో థర్డ్ రౌండ్ ఆఫ్ క్విజ్ అట్లా అయిన తర్వాత 20 అయిపోయిన తర్వాత 20-24 అయిన తర్వాత ఫర్ ఆల్ ద 24 వన్ క్విజ్ అగైన్. ఇట్ విల్ గో లైక్ దట్ సో దట్ యూ షుడ్ నాట్ ఫర్గెట్. ఐ ఆల్సో షుడ్ నాట్ ఫర్గెట్. ఐ మే ఆల్సో ఫర్గెట్. సో ఐ ఆల్సో షుడ్ నాట్ ఫర్గెట్. యూ ఆల్సో షుడ్ నాట్ ఫర్గెట్. సో అందుకోసం ఇది క్విజ్ అయినా. అది వచ్చేసి 10th జులై. బై 10th జులై యూ హ్యావ్ టు లిసన్ ఆల్ ద 6 స్టోరీస్ అండ్ దెన్ యూ హ్యావ్ టు రిమెంబర్. 6 స్టోరీస్ లో సన్న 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 బిట్స్ అన్ని అడుగుతాను అంటే ఏం బిట్ అయినా అడగచ్చు నేను. తర్వాత మహాభారతంలో గ్రంథ గ్రంథిలు ఎన్ని ఉన్నాయి? హౌ మెనీ గ్రంథ గ్రంథీస్ ఆర్ దేర్? ఎనీబడి నోస్? ఐ హావ్ టోల్డ్ ఇన్ అవర్ క్లాస్ ఆల్సో ఐ టోల్డ్. గ్రంథ గ్రంథీస్ ఆర్ దేర్ అండ్ యూ షుడ్ నో ఇట్.
If possible, go on writing these things. What will happen at the end of 1 year? You can publish a book on your own name only. Mahabharata, the small bits in Mahabharata. You publish one book on your own. That is good, no? That will be good. I will be asking only 10 or 15 questions only I will be asking. But you will be compiling some 30, 40 or 50 you will be compiling. So at the end of the Mahabharata, what will happen? Maybe you will be publishing a big book. You will publish on your name. Whoever is doing this work, he can do it. You will have the credit that you have published a book. That too, a great book, Itihasa. No one has done it so far. You can do it. ఎవరో ఒకతను అటెంప్ చేసినాడు ఒక అటెంప్ చేసిన దగ్గర పుస్తకం ఉంది 1000 బిట్స్ మాత్రమే చేయగలిగాడు అతను హి హాస్ నాట్ డన్ బియాండ్ దట్ ఇట్ విల్ బి కమింగ్ టు 1 lakh బిట్స్ మేబీ అట్ ద ఎండ్ ఆఫ్ ఆల్ ద మహాభారత సో ఇఫ్ యూ స్టార్ట్ రైటింగ్ ఇట్ విల్ బి సో గ్రేట్ వర్క్ వన్స్ ఫర్ ఆల్ 6 స్టోరీస్ ఈజీ టు రైట్ యూ కెనాట్ రైట్ 50 స్టోరీస్ నో 6 శ్లోకీస్ సిలో శ్లోకాస్ ఈజ్ ఈజీ దెన్ ఆఫ్టర్ వన్ మోర్ 6 శ్లోకాస్ గో ఆన్ రైటింగ్ వన్ బుక్ కార్డ్ గో ఆన్ టైపింగ్ పుట్ ఇట్ ఇన్ వాట్ ఈస్ కాల్డ్ ఫర్ వర్డ్ ఫైల్ That will be useful for you. At the end of 2 years, you can publish a book. Maybe sometime back, Karthik was telling, sir, I want to publish a book like that. Maybe same book he can publish. Anybody can publish. Find that? You can do, you can try it. Take it as a challenge. Thing is that you have to learn more. No? For learning more, all these things are required sometimes. Okay, na? 10th July is that one. Program is there. Now already 8 o'clock. When did the mirror? Bharatiya Vaibhavam, emana cheptu? చెప్పుందామా వద్దా సర్ వాట్ హ్యాపెన్ టు ద బుక్ విచ్ యు ఆర్ పబ్లిషింగ్ ద బుక్ ఇస్ సెంట్ నౌ ఇట్ ఇస్ కమింగ్ బికాజ్ దే వాట్ దే ఆర్ టెల్లింగ్ ఇస్ దట్ దే ఓన్లీ విల్ బి డూయింగ్ దట్ కవర్ పేజ్ ఇట్ సీమ్స్ ఐ డోంట్ నో సో ఫార్ దే హవ్ నాట్ కన్ఫర్మ్ బట్ ఎవ్రీథింగ్ ఇస్ ఓవర్ మేబీ అనదర్ 20 డేస్ ఇట్ విల్ బి కమింగ్ బుక్ విల్ బి రిలీజ్డ్ స్టార్ట్ సర్ పాండవపురమ సర్ బుక్ పేరు కాదు అనాలిసిస్ ఆఫ్ ధర్మ ఇన్ మహాభారత విరాటపురం దట్ ఇస్ Only the Viratapuram story. Analysis of Dharma from Mahabharata. Bracket lo Viratapuram. Adipuram, one more book. Sabhaparvam and Aranyaparvam, two books like that. It will be coming. Sir, how many books have you written? So far, 5 I have written. 1 is getting published now. 4 I will be publishing maybe in due course of time. Mahabharata only. All Mahabharata. Maybe some 18 books will be coming. Yes, at least 16 books will be coming at the... Maybe that is my aim. I am also having my own targets, like you are having your targets. I have my own targets that I am also doing. Okay, na? Inkemana cheptunnavu ee roju close cheddamma 8 o'clock ayindi. Meer mari next class will you be ready? 12th chapter full. Yes, sir. I will be asking any person. I will be asking. Sir, sudden ga Pranavi antaru. From 9th one. Empa? Yes, sir. We will practice that. సరేనా We'll do like that. Okay, na? Next class we'll be doing like that. 74th class will be entirely for 12th chapter. 75th class she will be asking. Sarena? Okay, today we'll close it. Sarena? Okay. Kayena vacha manasendriyairva buddhyatmana va prakrute svabhavat karomi yadyat sakalam parasmai narayanayeti samarpayami sarvam sri krishnarpanamastu. Thank you, sir. Bye, sir. Thank you. Bye. Thank you, sir. Bye, sir. Have a nice day, sir. Bye.